จ้า ชึบ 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 เยี่ยมมากเลยนะคุณตุ๊กตา ยายเอียดชอบมากเลยนะคะ ยายเอียดมักแบบนี้แหละ บรรยากาศแบบสนุกสนานม่วนซื่นนี่แหละค่ะ คือว่าเราอยากมอบความสนุกสนานให้กับเพื่อนๆ เราที่เข้ามา แล้วก็ไม่ต้องเครียด หมดมื้อไปเฮ็ดงานเฮ็ดการกลับมาแล้วก็มาทักทายหมู่ในไลฟ์สด ก็บ่อยากให้เครียดเนาะ เฮาก็อยากมอบความสนุกสนาน คุยกันเว้านัวหัวม่วน หรือว่ามีการฟ้อนการรำให้กันเบิ่งเนาะ ดีๆ ค่ะ ยายเอียดมักเด้อค่ะเด้อ ตอนเย็นๆ เนาะ มีเวลาก็ขึ้นไลฟ์แล้วก็สร้างความสนุกสนานให้กับเพื่อนๆ หรือว่าพี่ๆ น้องๆ เฮานะคะเนาะ คลายเครียดกันไปนะคะ เบิ่งดูเพื่อความบันเทิงสนุกสนาน บ่ต้องเครียดนะคะ เวลามาหากันเนาะ ยายเอียดก็ยังมีคลิปสนุกสนานคือกัน ยายเอียดก็เป็นยายอูตำหมากคือกันนะคะเนาะ มื้อใดยายเอียดคิดม่วน ยายเอียดก็แต่งตัวเป็นยายอูตำหมาก ยั่วยั่วคือกัน ย่างแม่ย่างเนาะ อร่อยแล้ว มาเลยค่ะ มาเป็นเพื่อนกันเนาะพี่น้องเนาะ บ่เป็นหยังนะคะ รู้จักกันบ่รู้จักกันก็เข้ามาโลดนะคะ เพราะว่าถ้าคนทำช่องด้วยกันเนี่ยจะรู้นะคะว่าจะไปทักกันตรงไหน หรือว่าจะไปให้กำลังใจกันตรงไหนเนาะพี่น้องเนาะนะคะ ยินดีต้อนรับนะคะ น้องๆ ทุกคนที่เข้ามาเนาะนะคะ ทุกคนก็ต้องการกำลังใจนะคะ ทุกคน ไผอยู่ในนี่บ่มักย่องแน่ ยายก็ยังมักย่องนะคะ ยายเฒ่าปานนี้แล้ว ยายก็ยังมักย่องนะคะ มาเลยนะคะ มาเป็นเพื่อนกับยายนะคะ มาเป็นกัลยาณมิตรที่ดีต่อกัน เดินไปด้วยกัน ถึงจุดหมายเดียวกันนะคะ ขอบคุณนะคะในคำชมนะคะ ถ้าช่วงนี้ยังไม่ได้ทำก็ศึกษาไปก่อนก็ได้นะคะ เข้าไปเบิ่งว่าแต่ละช่องเขาเฮ็ดกันจังใดก็ได้เนาะ ก่อนแม่สิมาเฮ็ดนี่แม่ก็ศึกษาก่อนอยู่เด้ แม่ก็ศึกษามาเป็นปี 2 ปีพุ้นเด้ โดยการที่เราเข้าไปดูเขาก่อนนะคะ แม่เข้าไปเบิ่งทุกๆ ช่องที่เขาดังๆ ใหญ่ๆ น่ะ แม่ก็เข้าไปเบิดนะคะ แม่ก็ไปศึกษาว่าเขาเฮ็ดจังใด เขาเว้าจังใด เขาคุยจังใดเนาะ แต่ก่อนแม่ก็เข้าไปท่องอยู่ในพุ้นล่ะ โลกยูทูบพุ้นล่ะนะคะ บาดนี้เฮาก็มีความพร้อมนะคะ ในปีนี้เรามีความพร้อม อันนั้นพร้อม อันนี้พร้อม อันนี้พร้อม อันนั้นพร้อม ก็เลยทำนะคะเนาะ ไม่สายนะคะเนาะ น้องๆ นะคะ แม่แฮงตั้งท่ามาตั้งแต่โดนแล้ว แต่แม่บ่ได้มีจังหวะเนาะ คนเฮามันจังหวะบ่คือกันพี่น้อง แต่มีจังหวะก็คือเฮ็ดโลดนะคะ ตกมาปีนี้แม่เอียดพร้อมทุกอย่างนะคะ แม่เอียดก็เลยเฮ็ดนะคะเนาะ แล้วก็เลยทำนะคะ มาเลยค่ะ มาดูมาฟังได้เลยนะคะ ชั่วโมงแม่ยังไม่ครบนะคะ แม่ยังเหลืออีกเยอะเลยนะคะ แม่เหลืออยู่ 1,000 กว่านะคะ มาเลยนะคะ มาเป็นหมู่เป็นพวกกันนะคะ มาพูดคุย มาทักทาย มาเว้านัวหัวม่วนกันนะคะเนาะพี่น้องนะคะ แล้วก็มาเบิ่งกันว่า เฮามาคุยกันว่าเฮาสิคุยกันว่าจังใดนะคะ เฮาเป็นเจ้าของช่องเนี่ย เฮาเป็นเจ้าของช่อง เวลาหมู่เขาทักทายมาเนี่ย เฮาสิคุยกันจังใดนะคะ เฮาสิชวนหมู่คุยว่าจังใด แล้วก็เฮาสิมีเทคนิคการเว้าจังใด จังหมู่สิบ่หนีจากเฮานะคะเนาะ เบิ่งกันไปนะคะ ถ้าดูกันไปก่อนนะคะ น้องเอมิลี่เนาะ เบิ่งกันไปนำ ศึกษาไปนำเนาะ ในทุกๆ ช่องนั่นแหละนะคะ ที่น้องไปดูไปชมในทุกๆ ช่องนะคะ แต่ละคนก็บ่คือกันเนาะพี่น้องเนาะ ก็ไปเบิ่งเอานะคะ ก็ไปดูเกร็ดเล็กเกร็ดน้อย ไปเก็บเอานะคะ ไปเก็บประสบการณ์ เกร็ดเล็กเกร็ดน้อยทุกๆ ช่องเอานะคะเนาะ ไม่เป็นไรนะคะ